ครับผมพี่น้องครับ สวัสดีครับทุกๆท่าน กำลังอยู่กับบ่าวมี หนูตัวงามๆ โอ้ย มันเสียดาย หนูงามๆ พี่น้อง สิอบสู่กินมื้อนี้ เอา เฮาสิบ่ขัวเนาะพี่น้องเนาะ เฮาสิอบพี่น้องผม เฮาสิอบแซ่บๆ สู่พี่สู่น้องกิน เอา ไปหมัก บ่พูดพร่ำทำเพลง ไลฟ์สดมามีเมียก็บอกพี่บอกน้องว่าสิเฮ็ดสู่กินแล้วก็ต้องเฮ็ดเนาะพี่น้องเนาะ เป็นพริกแกงเด้อพี่น้องเด้อ เป็นพริกแกงผสมขมิ้นเนาะครับเนาะ เฮาสิเอาหนูมา เดี๋ยวเฮาสิปรุงรสต่อ บ่าวมีบ่เคยอบเด้นี่ นี่แหละเป็นเทื่อแรกในชีวิตที่ต้องอบหนู หางเหิงหมู่นี่ล้างดีเบิดแล้วล่ะพี่น้อง กินเบิดละ อ่ะ นี่เนาะครับเนาะ เป็นหนูที่เฮาได้มาสองตัว บ่าวมีสิขออนุญาตใส่นี่ลงไป ปลา แล้วก็พริกนี่บ่ใส่เด้อพี่น้องเด้อ เพราะว่าหยัง เพราะที่บ่าวมีบ่ใส่พริกนี่ ย้อนว่ามันเผ็ดอยู่แล้ว อ่ะ ชูรส มันต้องหลายเนี่ย บ่หลายบ่แซ่บ จวดจัดไปพี่น้องผม ชูรส แล้วก็ใส่ซอส เอา คิดว่าน่าจะเพียงพอพี่น้องผม บวกกับพริกแกงเข้าไปเนาะพี่น้องเนาะ น้ำตาลบ่าวมีว่าบ่ใส่ล่ะ อย่าให้ใส่เถาะเนาะพี่น้องเนาะ คลุกเคล้าให้เข้ากันพี่น้อง บ่เคยเฮ็ดจักเทื่อ นี่เทื่อแรกเด้นี่ มันคักบ่พี่น้องว่าพุ้นน่ะ หนูบ่าวมีได้มา โคตรมันเลย ได้เครื่องใน ได้ใดอย่างดี บ่าวมีสิไปวางจังซี่เลยพี่น้อง ผู้ลางคนเพิ่นว่าแบะเด้ ผ่าแบบแบะอันนี้ แต่ว่าบ่าวมีอยากเฮ็ดคือหมูหันนั่นนะ มันสิเป็นจังใด คลุกเคล้าให้เข้ากันเด้อครับเด้อ เครื่องเทศเฮาก็ได้ พอได้แล้ว โอ้ย เป็นตาเผ็ดแท้พี่น้อง สิบ่ให้กินเอาพุ้นบ่พี่น้องผม สิบ่ได้ให้กินเอาพุ้นบ่พี่น้องผม ไป นี่ง่ายๆเลย บ่าวมีพาเฮ็ดง่ายๆพี่น้อง อีสานบ้านใครหน่วย มาไอ้นี่ให้แน่นี่ มาไอ้นี่ให้แน่ สิเป็นจังใดล่ะพี่น้อง บ่าวมีก็บ่ฮู้ มันเป็นจังใดค่ะ ลุงบุญมี อ่ะ เปิดครับ เปิด อ่ะ เดี๋ยว ได้รับความขอบคุณจากอีสานบ้านใครหน่วย ค่ะ เอามันเข้าหม่องก่อนจักหน่อยหนึ่ง เดี๋ยวสิเดี๋ยว เอาหาฮ้อนบ่คะ มันฮ้อนอยู่เด้ บ่ครับ อิหยังเนี่ย เฮาสิอบด้วยหม้อนี้เนาะครับเนาะ เฮาสิอบด้วยหม้อนี้ เอามาเบิ่งกัน อบสู่กินแซ่บๆ จักแซ่บบ่แซ่บล่ะ บ่าวมีบ่ผ่าแบบไอ้นี่พร้อม สิอบเป็นตัวแนวนี่ เฮ็ดให้มันคือหมูหันน่ะนะ โอ้ แม่น ถ้าอบมันสิ เอา แห้ง สิวางเลยบ่ แม่น เอาวาง นะ บ่าวมีบ่สนดอก วางคือวาง วางคือวางพี่น้อง นี่เนาะพี่น้องเนาะ วางเลยนะ เอาแบะมันออก อ้าว บ่ได้แบะแล้ว ทำไมไม่แบะล่ะคะ เอาเลยครับ มันจะแง้ม มันจะแห้งไหมเนี่ย บ่แห้งแล้ว บ่แห้งก็กินแบบอบๆอะครับ สิตั้งจักนาที เฮาก็พลิกเอานะครับ อีสานบ้านไทยนี่ ตั้งไว้อะ ประมาณ 30 นาทีก่อนบ่ค่ะ โอเคครับผม โอเค เฮาก็ต้องมาจอบเบิ่งแล้วก็ นะคะ ขอบคุณหลายๆ ครับ นี่พี่น้อง เคี่ยงเหลือ คันได้หนูหลายตัวก็นี่ก็สิได้ แต่ว่าบ่าวมีว่า มันก็คือสิแซ่บอยู่ล่ะติพี่น้อง พี่น้องผม ผ่าน 30 นาทีไปแล้ว ว้าว พริกพี่น้องผม พริกบาดนี่ ว้าว โอ้ย แบบกรอบนอกนุ่มในเลยจ้า ทางในจักสิสุกบ่สุกพี่น้องบ่สนใจ นี่ พริก หือ มันคัก มัน ตัวมันจวดจวด มันแท้เด้อพี่น้องเด้อ บ่ได้ผสมน้ำมัน ฮ้อนเด้ เดี๋ยวสิพาพี่พาน้องไปเฮ็ดแจ่ว จักสิสุกบ่สุก หรือบ่ดึงหางขึ้นหรอ ฮ้อนอยู่เด้อ หางขาดได้พ่อใหญ่ มันเหรอ โอเค สุกอยู่ดอก สุกอยู่ดอก เอาอีกจัก 10 นาทีป่ะทาง ห่วย ครึ่งชั่วโมงคือเก่า โอเค มาสิได้กิน เอาอีกครึ่งชั่วโมงพี่น้องผม หลังจากนี้เฮาไปเฮ็ดแจ่วบาดนี้ ข้างในมันสิบ่สุกแล้วเบิ่งแล้ว ลูกต้องว้าให้มันแบบนั้น เออ บ่ได้ว่าแบบอยากกิน แดงมันออก อยากได้ฟีลแบบหมูหันหมาหันน่ะ หนังมันจะกรอบเลยได้เห็นบ่ แบบ เออ ไก่อะ โอ้ พลาดไปแล้วพี่น้อง ว่ามีหวานปล่อยธรรมชาติแล้วมันสิอันนี้ ลองมาสด เอาไปก็รอนะเนี่ยหอม อ่ะ ไป พี่น้องไปเฮ็ดแจ่วเฮา อุ้ย พี่น้อง บ่ใส่เลยบ่ใบขี้ตูดผักบัวคุณยาย เข้มๆ จังซี่เลย ใส่หัว ใส่หัว ใส่หัวผักบัวอยู่ ไป เฮาไปเฮ็ดแจ่วกันพี่น้อง เอา ครับ สวัสดีครับพี่น้อง ผมกับบ่าวมียูทูบช่องอีสานบาเอง หลังจากที่เฮาไปไลฟ์สดมาเกือบชั่วโมงหนึ่ง เมื่อยอยู่เด้พี่น้อง เว้าชั่วโมงหนึ่งนี่ มาเฮ็ดแจ่ว เฮาก็สิมาเฮ็ดแจ่วสู่พี่สู่น้องไป แจ่วบ่าวมีสิใส่ง่ายๆ เด้อครับเด้อ สิใส่ตัวนี้ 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 เอามา สามอย่างเท่านี้เอง นี่ เขาเอิ้นว่าแจ่วธรรมชาติพี่น้อง ลองกินจังซี่เบิ่งเด้อพี่น้องเด้อ แล้วพี่น้องสิฮู้เลยว่าความรู้สึกมันได้อีหลีพี่น้อง ว้าว แล้วบ่าวมีสิไปปาดบักขี้ตูดใส่จักหน่อย ไปพี่น้องผม เนี่ย เรียวๆ ถ่ายคลิปสไตล์บ่าวมีต้องเรียวๆ เนาะพี่น้องเนาะ คุณยายบอกว่าหอมทั่วทีปทั่วแดนว่าซั่นพี่น้อง มันสิสุกบ่เนี่ย ประเด็นนี่สำคัญ เดี๋ยวมื้อหลังสิอบโพนสู่กินเด้อพี่น้องเด้อ นี่ ก่อนอื่นเฮามาตัวนี้ก่อนเลย บ่สนใจ จัดไปพี่น้อง นี่ ก้อยไข่มดแดงคุณยาย ก้อยไข่มดแดงคุณยาย เฮ็ดจั่งใดจั่งสิ คำหนึ่งจั่งสิได้หลายๆ ก้อยไข่มดแดงพี่น้องผม ตัวนี้พี่น้อง ครับพี่น้องผม ได้เวล่ำเวลาของเฮาแล้ว ได้เวล่ำเวลาของเฮาแล้ว ยกออกมา สุกบ่สุกบ่ฮู้ แต่ว่าแหล่พี่น้อง ผ่านไปชั่วโมงหนึ่งเด้อพี่น้องเด้อ ผ่านไปชั่วโมงหนึ่ง เอ้า พี่สาบ่าให้หนูจัดการ จ้ะ คีบออกตะหนูก็ได้ตัว อ้ จังเห็นบ่ อ่ะ เวลาที่ทุกท่านรอคอยมาถึงแล้วพี่น้องผม เวลาที่ทุกท่านรอคอยมาถึงแล้ว เออ หาแบบก่อน เออ อุ้ย มันไหม หยาบหยาบเลย หยาบหยาบเลยพี่น้อง สุดจัดประหลัดบอก สุกแน่นะบาง เฮาสิกินกับแบบนี้ เหลือแต่ไหม้ครับ เฮาสิกินกับแจ่วธรรมชาติ แจ่วพริกแดง ว้าว สับเลยบ่ค่ะ ครับ สับกลางตัวก่อนเลยครับ นี่เหรอ แม่นครับ ซอยลงไป อุ้ย น้ำฉ่ำ ปุก ปุก นั่นแหละ เอาออกไปนะคะ ปุก นั่นแหละ โอ้ ไปเรียน โอ้ ว้าว อุ้ย เบิ่งพี่น้องผม อุ้ย ถือว่าสุดยอด ถือว่าสุดยอด ใส่ กรอบไปเลย กรอบนอกนุ่มในนะ กรอบเลยอ่ะ ปอกแปกสิกินบ่เบิ่งเด้อ กินนะคะ บ่กิน มันย่าน เอาพี่น้องผม หนัง แบบนี้มันบ่ต้องสับอ่ะ มันฉีกกินเลยนะ บ่ เออ โอ้ เอามา เอามา มันฉีกกินเลย เออ ฉีกกินเลย เออ คุณหญิงสุดารัตน์ เกยุราพันธ์ ในฐานะลูกอีสานคนบ้านเดียวกับเรา ขอมอบหน้าที่ให้ ลงมา เตี้ยสุภาพร มาช่วยพี่น้องให้หาย จน คนที่ มีรายได้ มาบดเอาตัวนั้นไปให้ยายซะ เตี้ยสุภาพร สลับหลี คนดีมีผลงาน ยืนหนึ่งมาตลอด บด มาแม่ห้วย นี่ของเขา นี่มาดู มา มึงเป็นหยัง อาย อายสาวบ่บด บ่มีอาย รุ่นนี้แล้ว มา มา นี่ผู้เดียวเด้อเดี๋ยวนี้ จัดก่อนจังได กูกะสิถ่ายคลิปกับมึงอ่ะ บวชบ่อย น้องใหม่ของช่องอายแล้ว น้องใหม่จังได อยู่นำกัน น้องเก่าบ่ เป็นบ่าวแล้ว แต่กี้ โอ้ย พี่น้องผม เป็นเด็กน้อยอยู่เลย เดี๋ยว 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 ลองซิมแบบเปล่าๆ ก่อน โอ้ย เสียใจกับมึงบ่เข้ามา ตอนนี้มึงเสียใจ มึงเสียใจ สุดยอดพี่น้อง เดี๋ยว เดี๋ยว แบบจ้ำแจ่วมาบ่เอาเว้ย อื้อหือ อื้อหือ ลุกเว้ย ลุกอ่ะ กูอยากให้มึงตาย ตายหลับบ่เป็นหยังดอก ก็บ่ได้กินจะตาย ขัดปานนี่พี่น้อง มาแม่ยาย น่า เอามาสีกให้เบิ่งแหน่ อันนี้เป็นไอ้นี่มันพี่น้อง เงี่ยมัน เดี๋ยวเฮาซิมเบิ่งตรงไอ้นี่มัน นี่ข้าวเจ้าได้บ้าง เอา ว่ามันกินข้าวเหนียว อายปานนี่เรากินแต่หม่องแซ่บเบิดนี่แหล้ว กรอบ กรอบแล้วก็ พี่น้อง ตับ ตับ เอา อิหยัง โอ้ย ตาย ครับพี่น้องผม ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าพี่น้องผม อยู่ไว้นี่จ้ะ เขาดึกตัวมึงแย่แล้วล่ะ พ้อกันคลิปหน้าครับ คลิปนี้เอาไว้ส่ำนี้ กินหนังเบิดหนังหายก็หนังหมู ขอบคุณครับ สวัสดีครับ